17.3도, 습도가 70%, 69% 이렇게 왔다 갔다 하죠. 육축기에 있던 알을 부화기에 넣어서 태어난 백봉오골개 한 마리 또 태어났습니다. 지금 얘네들은 어떨까요? 피닉스 반탐. 이 녀석이 피닉스 반탐이에요. 관상닭이죠. 뒤쪽이 세레마죠. 날개깃이 약간 검어서 수컷인 듯하고 저 뒤가 백봉오골개입니다. 엄청 귀여워졌다. 얘네들도 지금 태어난 지 며칠 안 됐죠. 이 육축기에 킹스브로 브루더 육축기에 있다가 태어났어요. 그러니까 부화기에 파각을 요 정도 했을 때 파각을 했을 때 넣어서 태어난 거죠. 이렇게. 아무튼 귀엽죠. 피닉스 반탐 신기하게 생겼죠. 아이라인이 뭐 이집트를 좀 연상하게 하네요. 그 다음 백봉오골개 옛날에 임금님이 좋아하셨던 닭이라 하죠. 그 다음에 얘는 세레마 수컷인 듯한데 정말 모이를 잘 먹고 있네요. 아무튼 엄청 건강하답니다. 나름 보여드려 볼까요? 아이고 귀여워라. 피닉스 반탐은 좀 작아요. 태어난 지 하루밖에 안 돼서 아주 작고, 그 다음에 세레마는 태어난 지 5일 됐거든요. 근데도 아직도 작죠. 그리고 여기 백봉오골개 세레마는 세상에서 가장 작은 닭이랍니다. 엄청 빠르고 높이 뛰기도 잘하고. 네, 3마리가 옹기종기. 내일은 한 마리가 더 들어가게 생겼단다. 얘 보이시죠? 소리 내죠? 오, 삐약삐약삐약삐약. 감사합니다. 또 찍어서 보여드리겠습니다.